Hi guys, welcome to Study English with Binita in YouTube channel. আজি মই এই ভিডিঅ'টোত লৈ আহিছোঁ কেইটামান সৰু বাক্য যিবোৰ আমি সদায় কথা কওঁতে ব্যৱহাৰ কৰোঁ। So, let's get started. Get up, উঠা. Get up, উঠা. Get up early in the morning. ৰাতিপুৱা সোনকালে উঠিব. Get up early in the morning. ৰাতিপুৱা সোনকালে উঠিব. I can. মই পাৰোঁ. I can. মই পাৰোঁ. I can speak English. মই ইংৰাজী ক'ব পাৰোঁ. I can speak English. মই ইংৰাজী ক'ব পাৰোঁ. Take care. যত্ন লওক. Take care. যত্ন লওক. Don't hesitate. সংকোচ নকৰিব. Don't hesitate. সংকোচ নকৰিব. Get out. বাহিৰ ওলোৱা. Get out. বাহিৰ ওলোৱা. Speak slowly. লাহে লাহে কথা কওক. Speak slowly. লাহে লাহে কথা কওক. I am at home. মই ঘৰত আছোঁ. I am at home. মই ঘৰত আছোঁ. I have no idea. মোৰ কোনো ধাৰণা নাই. I have no idea. মোৰ কোনো ধাৰণা নাই. Follow me. মোক অনুসৰণ কৰক. Follow me. মোক অনুসৰণ কৰক. Enjoy yourself. ফূৰ্তি কৰ. Enjoy yourself. ফূৰ্তি কৰ. God bless you. ঈশ্বৰে মংগল কৰক. God bless you. ঈশ্বৰে মংগল কৰক. It's okay. ঠিকে আছে. It's okay. ঠিকে আছে. Don't worry. চিন্তা নকৰিব. Don't worry. চিন্তা নকৰিব. Never mind. কোনো কথা নাই. Never mind. কোনো কথা নাই. Too good. বহুত ভাল. Too good. বহুত ভাল. Just coming. আহি আছোঁ. Just coming. আহি আছোঁ. See you soon. সোনকালে আপোনাক লগ পাম. See you soon. সোনকালে আপোনাক লগ পাম. You are welcome. আপোনাক আদৰিছোঁ. You are welcome. আপোনাক আদৰিছোঁ. Forget it. পাহৰি যাওক. Forget it. পাহৰি যাওক. Who knows? কোনে জানে. Who knows? কোনে জানে. Not required. প্ৰয়োজন নাই. Not required. প্ৰয়োজন নাই. Carry on. অব্যাহত ৰাখক. Carry on. অব্যাহত ৰাখক. Answer me. মোক উত্তৰ দিয়ক. Answer me. মোক উত্তৰ দিয়ক. Believe me. মোক বিশ্বাস কৰক. Believe me. মোক বিশ্বাস কৰক. Try again. আকৌ চেষ্টা কৰক. Try again. আকৌ চেষ্টা কৰক. Keep quiet. নিমাত হৈ থাকক. Keep quiet. নিমাত হৈ থাকক. Well done. বঢ়িয়া. Well done. বঢ়িয়া. Ask me. মোক সোধক. Ask me. মোক সোধক. Not at all. কোনো পধ্যেই নহয়. Not at all. কোনো পধ্যেই নহয়. All right. ঠিকে আছে. All right. ঠিকে আছে. What else? আৰু কি? What else? আৰু কি? Who else? আৰু কোন? Who else? আৰু কোন? Listen carefully. ভালদৰে শুনা. Listen carefully. ভালদৰে শুনা. Speak loudly. জোৰেৰে কথা কওক. Speak loudly. জোৰেৰে কথা কওক. Go ahead. আগবাঢ়ক. Go ahead. আগবাঢ়ক. I think so. মই তেনেকৈয়ে ভাবোঁ. I think so. মই তেনেকৈয়ে ভাবোঁ.